สบายดีทุกคน วันนี้ตู้คำเนาะ สิมาตอบตู้ก้อนพี่น้องเอ้ยเนาะ สิมาบอกตู้ก้อนว่า สิ่งที่เจ้าเว้านะ สิ่งที่เจ้าเฮ็ดมานะ มันโอเวอร์เนาะ และผู้สาวนะที่อยู่นำลาวบ่ได้นะ บ่แม่นหยังใด เจ้าเฮ็ดบ่ได้คือเว้าเนาะ เจ้าบะโอบะเจ้าเซิงให้เขาบ่ได้หั้นแหละ และที่ผู้สาวที่เมียนะออกมาโจมตีออกมาแซะเจ้าน่ะ เจ้าอยู่บ่ได้น่ะ เขาเจ้าอยู่บ่ได้เพราะว่าเป็นตัวเจ้าเฮ็ดให้เขาอยู่บ่ได้ และเจ้าก็เอามาเว้าเอามาอ้างว่า เออ เขาอยู่นำข้อยบ่ได้เพราะหยัง เพราะว่าข้อยบะโอบะเก่ง เซิงเก่ง จังซี่ล่ะ นี่คือแผนของตู้ก้อนนะพี่น้องเอ้ยเนาะ ที่จริงแล้วบ่แม่นเลยพี่น้องเอ้ยเนาะ บ่แม่นว่าเขาอยู่นำบ่ได้ เขาทนบ่ไหวกับลาวเซิงเก่งจังซี่ บ่แม่นได้พี่น้องเอ้ย ที่จริงอะบ่แม่นเนาะ ไป เดี๋ยวตู้คำจะพาไปเบิ่งคลิปพี่น้อง ทักทายสบายดีและสวัสดี FC พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิอยู่ฝั่งไทยฝั่งลาวหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่อง YouTube ตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ โอ้ย ตายแล้ว เข้ากล้องมาหาวนอนพี่น้อง มื้อนี้ก็บ่มีหยังหลายเด้อทุกคนเด้อเนาะ คลิปนี้พี่น้องเอ้ยเนาะ คลิปนี้ ตู้คำอยากมาตอบตู้ก้อนเนาะ เรียกว่าฝากบอกตู้ก้อนในเด้อ คลิปนี้เด้อ สิ่งที่ลาวเว้านะ มันเป็นเพียงลมปาก และคำขี้โม้ของเจ้าซื่อๆเนาะ จะเว้าแบบใดเนาะ ไปฟังนำกันพี่น้อง มื้อตำบิดอีหลีโลดแหล้ว ตำบิดทำบ่ฮะ เฮ็ดได้ ข้อยนับเบิ่งแปดเทื่อ แปดเทื่อบ่ แปดเทื่อ แสดงว่าเจ้า กันมานี่บ่ ข้อยจนลายตา โทษแล้วเจ้าเฮ็ดกะดีกะดอ เจ้ามีหางไม้บ่ บ่มีหางไม้หยัง คืนที่สองมาลาวเลยว่า ชูเฮ็ดแฮงหลายเด้อ ขอถอยๆลงแหน่ ข้อยเฮ็ดห้าเทื่อ ไปหั่น 13 แต่ถ้าหั่นมานั่น บ่ได้ขาดมื้อสาม คืนสาม ว่าจะเถอะ แล้วมื้อแลงนี่ ตอนแลงนี่สอง ตอนเช้าเทื่อหนึ่ง ลางเทื่อตอนเช้าสอง ตอนแลงเทื่อหนึ่ง บ่ได้ขาดโลด ลางเทื่อกลางเว็นมันบ่มีไผอยู่ในนาเนาะ ในนั้นน่ะ กลางเว็นก็เฮ็ดเทื่อ สองเทื่อก็มี กลางเว็นเทื่อหนึ่ง อ๋อ คืน ปานนั้น กลางเว็นก็เฮ็ด เฮ็ด มื้อตำบิดอีหลีโลดแหล้ว ตำบิดทำบ่ฮะ ข้อยนับเบิ่งแป๊บ นะ เป็นจังไดเนาะ นี่แหละคือสิ่งที่ตู้ก้อนลาวเว้าพี่น้องเอ้ยเนาะ โอ้ย ยืนเอาเด้อพี่น้องเด้อ ยืนเอาเลยเนาะ มื้อทำบิดลาวอะ มื้อทำบิดเลยนี่ ครั้งแรกเลยลาวอะ 13 เทื่อ ปาดทิโทเนาะ ขนาดกินยาบังคับหรือว่ามีตัวซอยแท้ๆนี่ ยังบ่อยากฮอดนะพี่น้องเอ้ยเนาะ แบบ สิว่าลาวเป็นคนแบบใดพี่น้อง ลาวเป็นคนประเภทแบบว่า โรคจิตบ่ หรือว่ามักทางนี้เนาะ ทุกครั้งก็อยากฝากบอกเลยเนาะว่า สิ่งที่ลาวเว้านะขี้โม้ บ่จริงดอก และอยากบอกลาวว่าเป็นหยังเมียทุกคนที่อยู่นำลาวนะ คือปะ คืออยู่กับลาวบ่ได้ หนึ่งเนาะ หนึ่งนี่ ลาวเฮ็ดบ่ได้ ลาวบะโอบะให้เขาบ่ได้หั้นแหละพี่น้องเอ้ยเนาะ สอง นี่กรณีที่สองนี่คือ ตู้ก้อนเนี่ย ทำร้าย ตบตี ขู่เขา ฮ้ายเขา ว่าเขา เพราะหยัง เพราะว่าตู้ก้อนเนี่ย อยากทำให้ สิ่งที่ลาวเว้าเนี่ย สิ่งที่ลาวเว้าว่า 10 เทื่อ แปดเทื่อ เก้าเทื่อเนี่ย เป็นจริงเนาะ เป็นจริงแบบไหน เพราะว่าลาวฮ้าย ลาวตบ ลาวตี ลาวว่าเขาแล้วนะ โอ้ พี่น้องไปตั้งกล้อง ลาวฮ้าย ลาวตบ ลาวตี ลาวว่าเขาแล้วนะ เขาสิอยู่นำบ่ได้ เขาสิอยู่นำบ่ได้แหละ ลาวสิอ้างว่าอยู่บ่ไหว เพราะว่าบะโอบะเก่งเนาะ เอาเก่งเซิงเก่งหั้นแหละพี่น้องเอ้ย บ่ไหว เลยอยู่นำบ่ได้ เนี่ย ลาวเลยยกประเด็นตัวนี้ขึ้นมาเลย ทำให้ทุกคนเชื่อไง ว่าอยู่นำบ่ได้ ว่าบะโอบะเก่งเซิงเก่งสีเก่งหั้นแหละพี่น้องเอ้ยเนาะ แต่ที่จริงแล้วมันบ่แม่นพี่น้องเอ้ย ลาวฮ้าย ลาวตบ ลาวตี ลาวว่าเขา ลาวใช้งานเขาเก่งเนาะ อันนี้คือสัญชาตญาณตู้คำว่าบอกนะ ในส่วนตัวของตู้คำเนาะ ส่วน FC เนาะ FC ทุกคนที่เบิ่งเนี่ย จริงบ่จริงก็ลองคอมเมนต์เข้ามาเบิ่งเนาะ ว่าสิ่งที่ตู้คำเว้านี่ มันใกล้เคียงบ่ มันแม่นบ่ มันเข้าข่ายเป็นแบบนี้บ่ หรือว่าจั่งใดนะครับนะ แต่ตู้คำว่า 100 เปอร์เซ็นต์น่ะ มันเป็นแบบนี้อยู่แล้ว เนาะ ทำบ้านวันนี้ ทำบ้านหน่อย ทำหลังคายังไม่หลังคา โอเค บ้านมันรั่วแล้วก็ทำหลัง เปลี่ยนไอ้นั่นใหม่ เปลี่ยนอะไรวะ รางน้ำ ที่จริงเพิ่งเปลี่ยนนะ แต่เปลี่ยนให้ใหญ่ขึ้นแล้วก็ใช้ตะข่าย แป๊บนึงพี่น้อง ตะข่ายปิดแล้วก็ข้างบน นั่นแหละเนาะพี่น้องเอ้ย FC ทุกคนคิดเห็นอย่างไรเนาะ สำหรับตัวตู้คำเองนี่ โอ้ย 100 เปอร์เซ็นต์เลยเนาะ 100 เปอร์เซ็นต์เลย โอ้ย เขาอยู่นำข่อยบ่ได้ สิมีหยัง เลี้ยงงัวเลี้ยงควาย เบิ่งบ้าน เฮ็ดอยู่แต่งอยู่แต่งกิน บ่ได้มีหยังลาวอะ แต่ที่จริงแล้วนะ โอ้ย พี่น้องเอ้ย เนาะ ฮ้ายเขา ว่าเขา โอ้ย อยู่นำบ่ได้ เจ้าเฮ็ดเก่งโพด ข่อยบ่ไหวว่าซั่น ปะกันอย่าฮ้างกัน เนาะ 13 เทื่อ มันเป็นไปบ่ได้ พี่น้องเอ้ยเนาะ ล่าสุดนี่ที่เกิดกระแสมานี่ ไปเอาคนทางบ่อหินกาวพู้นแหละ กับแม่วันทองบ่พี่น้องเอ้ยเนาะ แม่วันทองนี่ของแท้เนาะ ลาวก็ผ่านโลกมาหลายคือกัน อายุลาวปานนี้แหละเนาะ ในเมื่อตู้ก้อนบ่ให้เกียรติลาวเนาะ ตู้ก้อนแซลาว ตู้ก้อนแซลาว แซลาวออกไปว่า เออ จั่งซั่นจั่งซี่ บอกโชว์ของลงของลับลาวอีหยังหลายอย่างเนาะ ลาวก็ออกมาแชร์คือกัน เทื่อหนึ่งก็ยังบ่อยากได้ ของกะน้อยลาวว่า เออ โอ้โห ล้านมึงเอ้ย ลาวว่าเนาะ อันนี้คือลาวออกมาแชร์นะ และเหตุผลที่แม่วันทองอยู่บ่ได้ ลาวก็บ่แม่นว่าอย่างนั้นใด ลาวก็มีหลายอย่างลาวว่าเนาะ มีหลายอย่าง คู่สิทำร้าย คู่ตบสิตี หาว่าลาวไปมีชู้มีแฟน จั่งซั่นจั่งซี่ เพื่อหยัง ก็เพื่อที่ตู้คำเว้าหั้นแหละเนาะ อยากให้ทุกคนฮู้ว่า เออ ข่อยเฮ็ดเก่งเนาะ บะโอบะเก่ง หลายคนที่มาอยู่นำข่อยนี่อยู่บ่ได้ อยู่บ่ได้ย้อนหยัง ย้อนเพิ่นเฮ็ดเก่งหั้นแหละพี่น้องเอ้ยเนาะ ที่จริงแล้วบ่แม่นพี่น้อง ทุกคนคิดแบบเดียวกันกับตู้คำคิดบ่ หรือว่าบ่แบบเดียวกันกะบ่ว่าหยังเนาะพี่น้อง เพราะว่าต่างคนต่างคิดบ่คือกัน แต่ว่าสำหรับตัวตู้คำเองนี่ มันอยากออกไปทำนองนี้หั้นนะพี่น้องเนาะ หลายคนกะ สิ่งที่ทุกคนเข้ามาหาลาวเนี่ย บางคนกะเห็นคลิปที่ลาวเว้าว่า โอ้ย แปดเทื่อ 20 เทื่อ 10 เทื่อ เออ ตอนเช้าตอนแลงบ่ให้ขาด บางคนเนาะ ผู้ใดที่มันเบิ่งคลิป ผู้ใดที่มีเรื่องท ศักดิ์สิทธิ์อยู่แล้วเนาะพี่น้อง มีตัณหาทางนี้หลาย ก็อยากลอง อยากฮู้ อยากเห็นว่า เอ้า ผู้เฒ่าส่ำนี้เนี่ย มันจะจริงหรือบ่ มันสิมีจริงหรือบ่ สิเฮ็ดได้จริงหรือบ่เนาะ ก็เลยลองเข้าไปเบิ่ง พอเข้าไปเบิ่งแล้วเนาะ เทื่อเดียวก็ยังทั้งยากว่าซั่น ลาวมักใช้ความรุนแรง แต่ก่อนน่ะ ลาวมักใช้ความรุนแรง ลาวมักวาจาที่แบบข่มขู่ แบบโกรธร้ายนะ แบบอยากตบอยากตี ทำให้เขาเนี่ยอยู่บ่ได้ ก็ต้องหนี ต้องปะหา หย่าร้างกัน ก็เลยเว้าว่า เป็นเพราะข้อยเฮ็ดเก่ง เฮ็ดเชิงเก่ง ข้อยเอาเก่ง เขาเลยอยู่นำข้อยบ่ได้ได๋ อุกใจอยู่ว่าซั่น โอ้ย พี่น้องเอ้ยเนาะ ถ้าว่าตู้ก้อนเป็นอิหยัง เป็นเสือหรือเป็นอิหยัง เป็นเหยื่อหรือเป็นอิหยังเนาะ ตู้ก้อนเป็นหนูพี่น้อง เป็นหนูทดลองยาเนาะ ผู้สาวหรือว่าผู้หญิงเนาะ กลุ่มที่เขามาหาตู้ก้อนเนี่ย ล้วนเป็นเสือ ล้วนเป็นคนที่บ่ธรรมดา อยากลอง อยากฮู้ อยากเห็น ผู้เฒ่าอายุส่ำนี้ สิ่งที่ลาวเว้ามันแม่นแท้บ่ ก็เลยลองเบิ่งเนาะ ตู้ก้อนลาวก็มีแผนเด็ดคือกัน หัวลาวก็ดีคือกันเนาะ ลาวก็ใช้ในทางนี้ ทางที่ว่าเขาอยู่ในความรุนแรงนี่บ่ได้ ก็เลยทำให้เขาอยู่บ่ได้ แล้วก็ยกตัวอย่างขึ้นมาคือตู้คำเว้าแหละว่าเชิงเก่งก็เฮ็ดเก่งโพด เฮ็ดดุโพด เขาอยู่นำบ่ได้ อิหยังประมาณนี้หั้นนะพี่น้องเอ้ยเนาะ เอาก็โอเคเนาะ ก็ขอบคุณขอบคุณ FC หลายๆ ที่เขาเอาเบิ่งมาชม กดไลค์กดแชร์ให้เนาะ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ ใผมีความคิดเห็นจั่งใด แตกต่างกันจั่งใดก็คอมเมนต์กันเข้ามา ผู้ใดเห็นดีกับตู้คำก็ว่าแม่นก็คอมเมนต์กันเข้ามาคือเก่าเนาะพี่น้องเนาะ ขอขอบคุณขอบคุณหลายๆ FC ทุกคนนะครับ เข้าไป สำหรับคลิปนี้ก็สิได้ขอตัวอำลาพรากจากพ่อแม่พี่น้องไป ก็คือสิได้กล่าวคำว่าสำบายดีและสวัสดีครับ ทำคลิปอยู่หรือยัง